หอยเดือ ตามฤดูกาล ขมอำลำเลยพี่น้อง เนี่ย จิ้มตำบักหุ่ง สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ เอามาคนเดียวพี่น้อง บรรยากาศหนาวหนาว 14-15 องศาพี่น้องทางบ้าน โอ้ หนาวขนาดเด้อ ได้จี่บักหอยเดือพี่น้อง หรือว่าบักหอยเลื่อยนะครับเนาะ พุ้นน่ะ หน่วยใหญ่พี่น้องเด้อ หอมหอม เอา เมนูตามฤดูกาลพี่น้อง กับส้มตำปูนาดองใส่บักกอกพี่น้อง ปูนาดองยายหลอน มามาพี่น้อง แซ่บๆ นำกัน กินผู้เดียวมื้อนี้ ยายบ่ได้มากินนำ พอดีเพิ่นหย่ำบ่ค่อยได้พี่น้อง คันบักหอยมันหยาบเพิ่นว่า แต่ว่าเพิ่นก็ได้แนวกินละ อู้ หนาวขนาดพี่น้อง แซ่บของแท้เลย ตำบักหุ่งอะไร หอยเดือ ตามฤดูกาล ขมอำลำเลยพี่น้อง เนี่ย จิ้มตำบักหุ่ง ขมอำลำเลย ผักบั่ว หอมบั่ว ว่ามันเข้าฤดูกาลยามหนาวอีกรอบพี่น้อง ไม่ หนาวแฮงรอบนี่ เอาออก มันแหยะ มันแหยะ ขมอำลำเลยเนาะ หอยเดือยหายากเลยพี่น้อง จี่จนแห้งหมด บ่ได้กินง่ายๆ ครับพี่น้อง เมนูเนี่ยหายาก อยู่ฝั่งบ้านเฮามันบ่ค่อยมี คันจะมีก็ฝั่งลาวหลาย ได้มาจากท่าเขมราฐพี่น้อง ฝั่งลาว ต้านดอกจาน แถวลานดอกจานเขมราฐที่มีอาหารป่า โอ้โห ตัวนี้ขาดเลยพี่น้อง ขมอำลำเลยพี่น้อง แซ่บเลยพี่น้องเด้อ มันจะออกเป็นขมๆ ดอก บักหอยเนี่ย หอยเดือเนี่ย ขมลำๆ ผู้ใดบ่เคยกินลองเบิ่งเด้อ แซ่บ เอาขาด มันหยาบคือว่าแหละ แต่ว่ายายหลอนเพิ่นบ่มากินนำ หอยเดือนี่ มันสิอยู่นำโพน นำโคนไม้พี่น้อง มันบ่สู้น้ำนะพวกนี้ มันอยู่สูงๆ แต่ว่าภาษากลางอาจจะเป็นบักหอย หอยเลื่อย หอยเลื่อย ย่างจี่พี่น้อง อาหารบ้านเฮาน่ะ กินง่ายๆ พี่น้อง ช่วงนี้เฟซบุ๊กโดนปิดกั้นอย่างแฮงพี่น้อง ฝากเขา ไผเข้ามาเบิ่งก็ฝากให้เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์นำแหน่นะครับ โดนปิดกั้นอย่างแรงเลย มันบ่เด้งพี่น้อง ลงคลิปแล้วบ่เด้ง ฝากพี่น้องนำแหน่ แต่ว่าหากินยากเด้อ หอยเนี่ย บ่มีง่ายเด้พี่น้อง มันบ่ค่อยได้มี บ่ค่อยมีครับ ดึงมาเลย นี่มันบ่ได้ ตัวผู้เด้นี่พี่น้อง ตัวผู้ บางคนมันกินเนี่ยมันแหย่พี่น้อง ก้นมันแหย่ กินได้อยู่แต่ว่ามันแหย่ แหย่ขี้ดิน ย่างมันสิแห้งพี่น้อง แห้ง ถ้าย่างหอม จี่มันสิหอม เผ็ดขนาด แซ่บพี่น้อง มาลองมึงเด้อ แต่ว่ายำกรุบๆ ดี ยำกรุบๆ แล้ว เบิ่งเด้อพี่น้อง โอ้ แซ่บเลยพี่น้องเนาะ หอยเดือกับส้มตำ ลม โอ้ เผ็ด หอยเดือกับส้มตำปูนาดอง แซ่บของแท้พี่น้องเด้อ ก็ขอบคุณพี่น้องทุกคนนะครับ ให้เกียรติติดตามรับชมช่องของปรุงแชนแนลนะครับ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ ก็ถ้ากินสุภาพก็ขอโทษขออภัยพี่น้องเด้อ มื้อนี้ยายหลอนบ่ได้มากินนำ หอยเดือมันเหนียวพี่น้อง เพิ่นก็เลยบ่ได้มากินนำ แต่ว่าเพิ่นก็ได้แนวกินนั่นล่ะนะครับ ช่วงนี้ก็อากาศหนาวพี่น้อง อากาศ 14-15 องศาทางบ้าน โอ้ หนาวแฮงมื้อนี้ มาแปลกอีกแล้วนะครับ ก็รักษาสุขภาพพี่น้องเด้อ เอา ก็มื้อนี้บ่มีหยังหลายพี่น้อง เดี๋ยวพ้อคลิปหน้า สวัสดีครับ